후배가 생새우를 보내줬어요. 그래서 이 생새우를 이렇게 건조기에 이제 말리는 중이고요. 이걸 가지고 이제 표고버섯이랑 함께 갈아가지고 조미료로 사용하려고 합니다. 단기가 어제 비해 많이 깨끗해졌어요. 이제 오늘 세척을 해야죠. 세척을 하고, 야, 이거 보세요. 비 맞고서 새순들이 올라오는 거 봐요. 참. 예? 이 새순 올라온 거 봐요. 더 커졌네. 이거 봐요. 녀석들. 어우, 이 새순 올라오는 거 봐요. 여기. 쑥쑥 성장했네. 빨리 세척을 해서 이거 보세요. 순 올라오는 거요. 빨리 말려야죠. 건조를 빨리 시켜야 됩니다. 자, 오늘은 장작도 패고 집에서요. 당기떡도 만들고 하려고 합니다. 밤에 통째로 집어넣으면요, 아침까지 은은하게 오래 떼요. 이런 작은 나무들은 자를 필요도 없어요. 저런 애들은. 아이고, 이 방석도 이제 버려야 되는데 우리 애기들은 뭐 하나요? 아이, 까미 맛있어. 아이고, 간식 먹는 거 보세요. 어이구, 뭐 근데 이 새끼 맛있게 먹고 있어? 다 먹었네 이제? 어여 먹어. 아유, 우리 까미 어여 먹어요. 아유, 이거 뭘 붙여놓고 있어? 아이고, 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 가렵겠다. 이거 따갑겠지? 아이고, 아이고, 미안해. 어여 먹어. 까미 먹어. 그렇게 먹어. 할아버지 갔다 올게. 떡 만들고 올게요. 어이구, 여기 또 있었구나. 일로와. 괜찮아? 아유, 이게 뭐냐 이 녀석들아. 피아노니까 여기서 먹을까? 밥을 갖다가 그릇을 바꿔줬어요. 일로와. 넓은 데서 먹자. 일로와 애기들. 일로와. 여봐요. 그릇을 바꿔줬고요. 밥의 양도 늘어났어요. 한 컵 줬는데 이제 2컵씩 줘야 돼. 이 녀석들. 그래도 얼마나 잘 먹는지 예뻐요. 기다려. 어유, 이거 보세요. 애들이 어디서 이렇게들 나타나는지. 일로와. 아유, 제가 제일 예뻐하는 아이가 쟤예요. 일로와, 애기야. 괜찮아, 일로와. 자, 어휴. 자, 어여 들어와요. 저 보세요. 옹기종기 모여 앉아서들 먹는 거 보세요. 내일 저녁에 오대사 상원사 스님들하고요. 그리고 오대산에 4대 암자 중에 하나인 수정암에, 제일 높은 수정암에 계시는 스님하고 해가지고 내일 저녁 약속이 있어가지고요. 당기떡을 만들어서 갖다 드리려고 합니다. 날씨 참 좋다. 날씨는 좋은데 쌀쌀하네요. 도로가에 보니까는 고양이가 죽은 것 같아서 살짝 봤더니 고양이가 아니라 살기 죽어 있는 것 같아요. 보호종인 살기에 맞는 것 같습니다. 그래서 치워주고 가려고요. 어린 살기 맞아요. 참 안타깝다. 아이고. 이거 보세요. 어린 살기예요. 안타깝다. 로드킬을 당했어요. 풀숲에다 놔주고 갈게요. 여기 방앗간이고 고추를, 와, 고추 많이 했네요. 떡 만들러 왔습니다.
등갈비? 예. 그렇구나. 이 하나만 먹어볼게요. 맛있다.
이게 땀이. 이게 따르질 않았네 이게 장작을. 장작을 보내주고 있어. 이게 한 팔레트를 이렇게 장작을 패고요. 반 팔레트이죠. 반 팔레트 빼고 반 팔레트에 저렇게 있어요. 그러면 나머지 한 팔레트는 나중에 또 해야죠. 제가 분명히 작년에도 그러고 올해도 그러고 마른 나무를 보내달라 그랬어요. 빼짝 말랐다 그러더니 나무들이 마르지가 않았어요. 건조가 되지 않고 생나무들이 많아요. 정직하지가 못하네 항상. 벌써 두 번째 일어나요. 내년에 딴 데서 시켜야 되겠어요. 뽕나무 버섯들도 이제 다 말랐고요. 이렇게 다 말랐습니다. 그리고 이렇게 표고버섯들도요 다 말랐어요. 보송보송하게 다 말랐고, 새우와 같이 이제 가루를 낼 겁니다. 조미료 만들어야죠. 오늘 고기에다가요 노루궁뎅이, 그러고 이거 논쟁이 장아찌하고요, 여기 선초장아찌, 그리고 넘치장아찌하고 해가지고 고기를 구워 먹고 있습니다. 맛있다. 맛있다. 맛있습니다.